অনর বয়স ইয়া হত অইয়ে? হ্যাঁ। অনর বয়স? আঁর বয়স 70, 77, 76, 77। 76, 77 অইবো। অনরে যদি আল্লাহ যদি অনরে যদি 25 বছর যদি যুবক বানাই দে, অনর জীবনরে কেনগরি হাডিবান? আঁই আঁর যদি 25 বছর যদি বয়স্যান গইত্তো, আল্লাহ দুনিয়ার মাঝে আঁর ফুয়াইন সাইন, উন তো থাইতো। উন এই 25 বছরর মাঝে অনে বিয়া গইজ্জন নাকি? আচ্ছা, আঁই ফুয়াইন সাইন নাই। ফুয়াইন সাইন নাই। হ্যাঁ। ফুয়াইন সাইন ন থাইলে আঁর মার উগ্গো এতে, এই উগ্গো, সাবা সিলে, হ্যাঁ। গরু গুস খাইন্না, ও আঁর মাল্লা ইয়ান তেক্কান, ইয়ান তেক্কান, ইয়ান তেক্কান, ইয়ান তেক্কান লইয়ার হাবাই দিবো। এই ইয়ান আঁর অন্তরর মাঝে গলাই ফেলাইতাম। মুসা নবীর উম্মত অইবার এইল্লা। এই আঁর অন্তরর ভুতর গলাই ফিট গরি, তারপর বোতাম মারি দিতাম। ইবা ব্যবহার গইত্তাম দে। মা কি জিনিস, বাপ কি জিনিস, আঁরা বুঝি। এখন বারমিক্কা দুঃখ গইত্তাম, অদে অদে। নামাজ। বারমিক্কা মসজিদ নাই না? আছে। এই মসজিদর মাঝে থাইতাম। মানে নামাজ দুয়াইয়ে ফইত্তাম, হামও গইত্তাম, নামাজ দুয়াইয়ে ফইত্তাম। নামাজ দুয়াইয়ে থাইতাম। ইন বান ন অইতাম আঁই। তইলে হইদ্দে এইল্লা, আঁই হাই ফারি আর ন ফারি, আঁর মা বাপ দুইজনরে আঁই সুন্দর গরি এইল্লা খুশি লইয়েরে রাখিতাম। এ বয়সর মাঝে, এদ্দুরর মাঝে, আঁরা এ জমানার মাঝে এদ্দুরত আজিলে তুইয়া নাই, ফানিত বলে, ফানিত ফইলে তুলইয়া নাই। নাই তো। দূর, ও মাঝে দুনতে বাবা বল হাঁটতে যেকে যাইছা। ইতে ওরা তুই যাস না, আঁই যাইনি রে, এন ইতে টাইম অই যাইনি। বুঝছেন না? কে আবার এনে এদ্দুর করে আল্লাহর নিয়ামতই বড় ডঁর জিনিস। আল্লাহর কোরআন, এই ফাঁচ ওয়াক্ত নামাজ, এই মসজিদ। মানে উগ্গো যুবকত্তু কেনগরি চলান উচিত? হ্যাঁ? উগ্গো মানে যুবক ফুয়াত্তু কেনগরি চলা ফরিবো? আঁর হিসাবে এই দূরর মাঝে ফাঁচ ওয়াক্ত নামাজ ছাড়ি দিতে হবে। তা বাদে কোরআন শরীফ ন ফইল্লেও ফরা ফরিবো। তা বাদে সুন্দর গরি হাম গরি, হাম মনে অইলে গুফেলো। ফরিশ্রম গরা ফরিবো। ফরিশ্রম গরি, হ্যাঁ। মা বাপ দুনুয়ারে ফুলর মতো গরি ডাহা ফরিবো। হ্যাঁ। ও মা, তুই হাইয়েন না? ও বা, তুই হাইয়েন না? তুই লইয়েন না বা? ও মা, তুই দিয়ে না। মানে এইল্লা গরা ফরিবো হদ্দে, ডাইরেক্ট আর আসলে তো ইয়ান গরা ফরিবো। উগ্গো যুবক ফুয়াত্তু ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবো, কোরআন শরীফ ফরা ফরিবো, ফরিশ্রম গরা ফরিবো, তার মা বাপরে সময়। তারপরে আল্লাহরে ফাইবো। আল্লাহরে ফাই যাইবো। অনে এদ্দুর গইল্লে, ইতে জান্নাত ফাই গিয়ে। গরিয়রে যদি।